焦慮同抑鬱咧，其實係兩回事嚟㗎。只不過焦慮係屬於抑鬱症其中嘅一種。抑鬱嘅人好想死，焦慮嘅人咧係怕死嘅。抑鬱嘅人會早醒，焦慮嘅人咧係失眠嘅。抑鬱嘅人都會糾結過去，焦慮病患咧係擔心未來。抑鬱嘅人咧情緒好低落，焦慮嘅人咧係好緊張恐懼。抑鬱病患興趣會下降，焦慮病患係急躁、猛整，好容易嬲。抑鬱嘅人咧成日都胡思亂想，焦慮嘅人咧就好心煩意亂。你會唔會覺得焦慮係抑鬱最好嘅療愈啊？